นับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณรองเจ้าคณะจังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอนญาติโยมตังหลายตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโส ตุจะนะ สัปปุริสะตังหลาย ตังญิงจาย ถลำแล้วแถวเฒ่า จุ่งตั้งใจ๋เล่าฟังยังอ้ายร้อยข้อต่อไป ไปนาแต่นั้นไปยังมี ในวันนึ่งฤดูฝนก็มาฮอดมาเถิงแล้ว ส่วนอันว่าปี้อ้ายเขยตังหกจาย พร้อมกับโดยจาวเมืองตังหลายก็จวนกั๋นมา เยียะไฮ่ไถนาปลูกข้าว ปันดังอ้ายร้อยขอดก็ไปขอไถนาเตื่อมต๋ามกับจิ่มปี้เขยตังหก เขาก็กล่าวว่า ดูรา จายตุ๊กขะตะ อ้ายร้อยขอด มึงจุ่งไปเยียะไถนาตางอื่นเต๊อะ ตี้นี้หมู่ตู๋จักเยียะบ่หื้อมึงจักเยียะเตื่อมต๋ามตู๋ และว่าอั้น ยามนั้นอ้ายร้อยขอดก็หนีกลับคืนมา สู่ตูบน้อยแห่งต๋นแล้ว เจียรจากับโดยภริยาแห่งต๋นว่า ภัทเท ดูรานางแก้วมิ่งแก่ปี้เหย กู้ปี้ไปเยียะนาแอมข้าง เตื่อมต๋ามปี้เขยตังหกคนเขาตังหลาย ก็บ่หื้อเยียะจิ่มเขา บัดนี้นางจุ่งไปไหว้ขอ เอาหยางเจื้อ เอาหยางเจื้อข้าวเปือก ตังควายและแอกง่อนไถ พร้อมตังเผือมาหื้อแก่ข้าเต๊อะ ส่วนนางรัตนาปิมปา น้องลาก็ไปไหว้สายังพญาต๋นป้อว่า ข้าแด่ป้อพญาเป๋นเจ้า บัดนี้สามีกาผัวแห่งข้า ก็มีใจ๋ใคร่เยียะไฮ่ไถนา จึงมาไหว้ขอเอาควายและข้าวเปือกเจื้อตังแอกและง่อนไถเผือ กับจิ่มป้อพญาเป๋นเจ้า ขออินดูคุณาผายโผดแก่ลูกลาป้อแด่เต๊อะ ตะโตราจา พญาต๋นป้อได้ยินลูกลาหนอมาไหว้ขอ จึงจักมอบหื้อแก่นางจุประก๋าน นางก็นำมาหื้อแก่อ้ายร้อยขอด สามิกาก็รีบออกไปไถนาบัดเดี่ยว ในขณะพงไถนา ได้น้อยนึ่งนั้น อันว่าไถก็มาจับใส่ก้อนหินใหญ่อันฝังอยู่ใต้ปื้นแผ่นดิน ลวดไถก็ลวดหักเกิ่งไปหั้นแล จายอ้ายร้อยขอดก็บังเกิดโกธา เคืองเกียจมากนักก็สวะไถเสียแล้ว จุ่งเอาควายสะปายเอาแอก แบกเอาเผือกลับคืนมาสู่ตูบน้อยแห่งต๋น เจียรจากับเมียต๋นว่า ภัทเท ดูรา นางน้องฮักใส่ใจ๋แก่ปี้เหย วันนี้ไถแห่งกูปี้ก็ไปทิ่มถูกใส่ก้อนหินใหญ่อันฝังอยู่ใต้ปื้นแผ่นดิน ลวดหักเกิ่งไปเสียแล้ว กูปี้ก็ขอ นางจุ่งนำเอาควายสะปายเอาแอก แล้วแบกเอาเผือคืนเมือส่งหื้อแก่ป้อพญาเป๋นเจ้า นางจุ่งไปขอเอารูปเสาและค้อนเหล็กตังกิมมาหื้อกูปี้แด่เต๊อะ ยามนั้นนางรัตนาปิมปา ก็ไปไหว้สาขอเอามาได้ต๋ามใจ๋แห่งมันจุประก๋าน ส่วนมหาสัตว์เจ้า อ้ายร้อยขอดกั๋นได้เสาและค้อนเหล็กตังและกิมแล้วก็รีบนำไปสู่ก๋างนา แล้วก็ขุดเอาก้อนหินใหญ่ออกมาตั้งไว้บนดิน เจ้าก็ได้ไปเอาไม้และหลัวมาก๋องก่อสุมกุมเอาก้อนหินลูกนั้นเอา แล้วเอาไฟมาจุดเผา นำสูบเสามาเป่าเอาหื้อไฟไหม้ลุกเป๋นเปลวแดง หาเอาน้ำมาหดหล่อ แล้วก็เอาค้อนเหล็กมาตี๋ก้อนหินหื้อแตกไป ในขณะเมื่อนั้น เจ้าก็หันแก้วลูกนึ่งใสส่อง มีวรรณะผ่องแดงงาม เป๋นดั่งสายฟ้าแมบได้เจ็ดตี้ อ้ายร้อยขอดมีใจ๋ดีขนาด จิตประหลาดสรรเสริญ เ ป๋นดั่งจักล้มต้าวตั้งยืนหน่อยนึ่ง กันได้สติคืนมาแล้ว เจ้าก็ตะถือดื้อเอาแก้วลูกวิเศษนั้นมาใส่ไว้ในไห ฮับปากไว้ดีแล้ว ก็อุ้มเอาหม้อไหพร้อมเสาตังเหล็กและค้อนกิ่ม กลับคืนมาสู่ตูบน้อยแห่งต๋น ยามนั้นนางรัตนปิมปาจึงถามว่า ข้าแด่เจ้าสามิกาเหย เจ้าปี้อุ้มไหอันนี้มา มันมีดาจื้อว่าดังฤๅจา อายร้อยขอด จึงกล่าวตอบว่า ดูรานางน้องฮักแก่กูปี้เหย ไหลูกนี้มีจื้อว่าไหน้ำขะออมแห่งกูปี้ และว่าอั้น วันนั้นแล เอกติวสังยังมี วันนึ่งพญาศรีวิมติราชต๋นป้อก็มีอาชญาต่อลูกเขยตังหกคน พร้อมตังเจ้าเมืองตังหลาย หื้อไปแอ่วคงควายหาซื้อแลกยังก็ยังก้อนเกือเก็มในเมืองจ๋ำปานคร ตี้ปู๊นเอามาใส่ไว้ในเล่มในสางหลวงไว้ในเมืองเฮาเต๊อะ ว่าอั้น ยามนั้นนางกันทาเตวี จึงไหว้พญาศรีวิมติราชผัวต๋นว่า มหาราชเจ้า ข้าแด่ปี้พญาเป๋นเจ้า อันว่าอ้ายตุ๊กตาร้อยขอดนี้ อันเป๋นลูกเขยลา ก็ควรหื้อมันไปกับโดยจายเขยตังหกคน นั้นเปิงดีแล ยามนั้นพญาจึงหื้อบ่าวจายไปบอกแก่อ้ายร้อยขอดว่า ตาตะดูรา อ้ายร้อยขอดเขยลาเหย เจ้าจุ่งไปเตื่อมต๋ามยังจายหกคน จุ่งไปเฝ้าอยู่เฝ้าเลี้ยงงัวและม้า เจ้าจุ่งไปตี๋หลักหม้อป้อหลักไหเข้า และไปตักน้ำหาหลัวหื้อแก่ปี้จายตังหกเขย อันจักไปหากิ๋นแลกซื้อเกือกิ๋นเก็มในเมืองจ๋ำปาปู๊นเต๊อะ โสโพธิสัตโต ส่วนจายอ้ายร้อยขอดได้ยินกำอันนั้นแล้วก็จ๋ากับโดยนางรัตนปิมปาว่า ภัทเท ดูราน้องฮักแก่ปี้เหย บัดนี้ป้อพญาเป๋นเจ้าก็จักหื้อกูปี้ไปก๊ากับโดยปี้เขยตังหกคน หื้อกูปี้ไปตี๋หลักหม้อป้อหลักไห แล้วหื้อไปอยู่เลี้ยงงัวและม้า ต่างหื้อได้แต่งห้างดาน้ำกิ๋นว่าอั้น ส่วนนางรัตนปิมปาก็ว่า สาธุ สาธุ ดี ดีแลปี้เหย ตาตา ในกาละเมื่อยามดี ดิถีมารอด อ้ายร้อยขอดก็อุ้มเอา ไหน้ำข้าออมออกเตียวหนตางไก๋ ไปเตื่อมต๋ามนายังจายอ้ายเขยตังหกคน พร้อมตังเจ้าเมืองตังหลายก็เอากั๋นไปโดยลำดับหนตางไก๋ จึงไปรอดจอดเถิงเมืองจ๋ำปานคร เอากั๋นไปแอ่วก๊า ต๋ามบ้านน้อยเมืองใหญ่ตังมวลนักรา อันว่าจาวเมืองจ๋ำปานครเขาก็ฮักหุมปิยะใจ๋ ใฝ่ยังอ้ายร้อยขอดผู้มีรูปอันงามยิ่งนัก บัดนี้ได้เสด็จมาสู่เถิงเติงเมืองแห่งเรา เขาตังหลายก็ใคร่หันหน้าโพธิสัตว์เจ้าหน่อน้อยจุคน คนก็เอากั๋นมาจุกก๋อยผ่อสะพรั่ง ลางพ่องก็อุ้มเอาลูกน้อยถังมาหา ลางพ่องจุงเอาแขนหลานปาลูกน้อย เอากั๋นมาจุกก๋อยถ้าอยู่ดูอ้ายร้อยขอดจุวันก็มีแล ในกาละนั้นหมู่เขยตังหกคนพร้อมโดยคนตังหลายก็แลกซื้อได้เกือแล้วปอใจ๋ ก็เอากั๋นอยู่ถ้าอ้ายร้อยขอดอันไปแอ่วต๋ามบ้านในเมืองก็ยังบ่กลับปิ๊กคืนมา เถิงเวลาล่วงแล้วได้ 7 วัน หมู่เขยตังหกคน จึงเอากั๋นคืนมาสู่เมืองต๋ามลำดับหนตาง กั๋นมารอดเมืองอินทปัตถ์แล้วก็เอากั๋นขึ้นไป ไหว้ยังพญาศรีวิมติราชต๋นป้อว่า เตวะ ข้าแด่ป้อพญาเป๋นเจ้า อ้ายร้อยขอดน้องเขยหล้า มันยังบ่กลับคืนมาเตื้อ มันออกไปแอ่วขายไหน้ำขะออมแห่งมันผู้เดียว ผู้ข้าตังหลายหกคนนี้ได้เกือแล้วก็ลวดหนีกลับคืนมาเมืองนี้แล มหาสัตโต ส่วนอันว่าอ้ายร้อยขอด ก็แอ่วไปมาในเมืองจ๋ำปานคร จาวเมืองตังหลาย ก็ปากั๋นออกมาต้อนมาฮับก๋อยดูมากนักว่า ดูราจายลามผู้มีองค์อันงามยิ่งล้ำ ไหแห่งต้านนี้มีจื้อว่าดังฤๅจา มหาสัตว์เจ้าจึงกล่าวตอบว่า ข้าแด่ป้อแม่ปี้น้องปี้ป้าน้าลุงตังหลายเป๋นเจ้าเหย ไหอันนี้มีจื้อว่าไหน้ำขะออมแห่งข้าน้อย ว่าอั้นคนตังหลายก็ซูบซาบใคร่หัว คิกคิกคักคักลวดกล่าวเล่าสืบกั๋นไปมากนัก กำอันนั้นลวดลือจาผากฏไปเถิงหูพญา เจ้าเมืองจ๋ำปานคร พญาก็ใคร่หันมากนัก จึงหื้อเสนาไปนำเอาอ้ายร้อยขอดมาสู่โรงหลวง บนผาสาทแล้วพญาก็มีใจ๋ฮักขินอินดูคุณนามากนัก จึงถามว่า ดูรา มาณวะจายหนุ่มน้อยเหย ต้านมาสู่เมืองแห่งเฮา มีผโยจนะเยื่องใดจา จึงใค่มาดังอั้น ยามนั้นอ้ายร้อยขอดจึงยกมือไหว้พญาว่า เตวะ ข้าแด่มหาราช ข้าน้อยนี้เป๋นคนอนาถา ตุ๊กข์ใคร่เข็ญใจ๋มากนัก จึงจะเดินมาแอ่วไขยังไหน้ำขะออมแห่งข้านี้ว่าอั้น พญาได้ยินกำอันนั้นจึงกล่าวว่า ดูราจายน้องเหย ต้านจุ่งไขยังไหน้ำขะออมดูก่อนเต๊อะ อ้ายร้อยขอดจึงไว้ว่า ผิว่ามหาราชะเจ้าจักใคร่ได้และเอาไว้ดังอั้น ผู้ข้าก็จักไขหื้อดู ผิว่าบ่ใคร่ได้ไว้และบ่เอาดังอั้น ผู้ข้าก็บ่ไขหื้อดูได้และว่าอั้น พญาจึงกล่าวว่า ผิว่ามีต๋ามดังกำแห่งเจ้าว่าอั้น เจ้าจุ่งไขหื้อดูก่อนเต๊อะ กันข้าได้หันแล้ว ข้าพระองค์เราก็จักฮับเอาไว้แต๊แล อ้ายร้อยขอดจึงน้อมไหว้ว่า ข้าแด่มหาราช น้ำขะออมมาน้ำใจ๋แหก หากมีแต๊ ขอพญาเจ้าจุ่งเป่าหื้อเสนาอำมาตย์และคนตังหลายมาพร้อมกั๋นในโฮงหลวงนี้แล้ว จุ่งก๋างกังผ้ากังไว้เจ็ดจั๊น พญาเจ้าจุ่งไขดูเต๊อะว่าอั้น ตะตา ในกาละยามนั้น พญาจึงหื้อปกเป่าหมู่เสนาอำมาตย์และคนตังหลาย มาพร้อมเสียงอยู่เต๋มในโฮงหลวง และหื้อกังผ้าได้เจ็ดจั๊น ในต้ามก๋างปราสาท ก็หื้ออ้ายร้อยขอดเข้าไปอยู่ในผ้ากังไขดูยังไหน้ำขะออมออกดู พญาก็หันรัศมีรังสีใสแห่งแก้วลูกนั้นมีวรรณะอันแดงงาม รุ่งเรืองต๋ามปะเต๋มไปในพระโรงปราสาท พญาก็มาอัศจรรย์ใจ๋มากนัก ก็บังเกิดโสมนัสจมจื้นยินดี มีใจ๋ใคร่ได้มากนัก จึงเรียกอำมาตย์เข้ามาพิจารณา ตรัสก้าแห่งแก้วลูกนี้ อำมาตย์จึงไหว้ว่า เตวะ ข้าแด่มหาราช แก้วลูกนี้ควรก้าหื้อได้เข้าของและร้อยว่าอั้น ยามนั้นหม่อนต๋าแห่งอำมาตย์ก็เสด็จหลุดออกไปกำมานึ่งหั้นแล ตี้นั้นพญาก็หื้อจ่าเปี้ยค่อมแถมผู้นึ่งมากดยังก้าแก้ว มันก็กล่าวไว้ว่า แก้วลูกนี้ควรก้าได้จ๊างม้างัวควาย ข้าญิงข้าจายสิ่งละ 700 เกินกว่านี้บ่เปิงควร ยามนั้นหม่อนต๋าจ่าเปี้ยค่อมก็ซ้ำเสด็จหลุดออกจากเบ้าต๋าไปกำนึ่งก็มีแล พญาจ๋ำปานครยินสังกาใจ๋บ่แล้ว จึงหื้อหาคนในเมืองมากดก้าแก้วลูกนั้นหื้อสมเปิงกว่าเก่า เขาก็นำเอา ย่าเฒ่าแก่ผู้จำนานอายุได้ 120 ขวบ เขาจึงไหว้ว่า ข้าแด่สมเด็จเป๋นเจ้า อันว่าแก้วลูกนี้นา วิเศษนักหนา ควรหื้อแลกโดยเงินคำ จ๊างม้าข้าญิงข้าจายงัวควาย และเมืองจ๋ำปาสิ่งละเกิ่งนึ่ง จึงควรแก่ก้าแก้วลูกนี้จะแล ยามนั้นคนนาเต คนและเตวดาตังหลาย อันอยู่ในปราสาทโฮงหลวงแห่งพญา ก็หื้อเสียงสาธุก๋านผายข้าวตอกดอกไม้ติ๊บตกลงมาปู๋จาก๋านตัดก้าแห่งลูกแก้วนั้นเป๋นอันนึ่งอันเดียวกั๋น พญาจึงหื้อตี๋กลองฮ้องเป่าแก่จาวเมืองได้ฮู้แล้ว ก็หื้ออำมาตย์เสนาจะตกแต่งนำมา ยังของใจ๊จ่ายแลกเอาแก้วลูกวิเศษต๋ามกำแห่งนางเฒ่าแก่อันมากดบอกก้าจุประก๋าน ส่วนมหาสัตว์เจ้าอายร้อยขอดก็ฮับเอาเข้าของสัมปัตติจ่ายแลกฝูงนั้นแล้วก็อยู่อาศัยในเมืองจ๋ำปานคร เมินนานปอดีแล้ว เจ้าก็กึ๊ดเติงหานางรัตนปิมปาราชธิดาเมียฮักแห่งต๋น ก็เข้าไปไหว้สั่งอำลา พญาจ๋ำปานครว่า ข้าแด่มหาราช ข้าน้อยขออำลากลับคืนเมือสู่เมืองแห่งข้าก่อน แล้วก็เอาปาเอาปริวาร ได้อัคโหเพรีฆ่าคนญิงจายสัมปัตติหลวงหลาย เสด็จออกเมืองจ๋ำปานครมา โดยลำดับคราวต่างไก๋ ก็เอาริพลมาตั้งตัพอยู่ไก๋เมืองอินทปัตถ์ประมาณขาวุธนึ่ง คือว่า 3,000 วาหั้นแล ยามมานั้น พญาศรีวิมติราชได้ยินเสียงตุริยนนที มีนั้นก้องเสียงริพลโห่ร้องก้องมาแต่ไก๋มา จึงหื้อเสนาอำมาตย์ไปเป่ากาแก่เจ้าเมือง ว่าเอากั๋นมาอยู่เฝ้าฮักษาเมืองหื้อแข็งนักเต๊อะ ส่วนนางรัตนปิมปาได้ฮู้ข่าวสารอันคนมา อยู่ไก๋เวียงมากนัก จึงรีบเมือไหว้พญาต๋นป้อว่า ข้าแด่พญาเป๋นเจ้า ข้าเสิกนี้เล่า อันจักมา ยุทธกรรมกับด้วยกั๋น ข้าน้อยก็มาไหว้ตี๋นป้อพญาเป๋นเจ้า เย้าว่าเป๋นสามีกาแห่งข้า หากมากับด้วยหมู่คนตังหลาย ฝูงนั้นขอป้อพญาเป๋นเจ้า จุ่งหื้อคนไปดูก่อนเต๊อะ พญาจึงกล่าวว่า ตาตะดูรา ลูกฮักแก่ป้อเหย ผิว่ามีเป๋นดังอั้น นางจุ่งรีบไปดูก่อนกั๋น สามีกา ผัวแห่งเจ้ามาจิ่มเขาแต๊ นางก็จุ่งรีบมาบอกแก่กูป้อรีบเต๊อะ ว่าอั้น ยามนั้นนางก็รีบออกไปเล็งแล ผ่อดูหมู่ริพลโยธา นางก็ฮู้ว่าเจ้าสามีกาอายร้อยขอดผัวฮักแห่งต๋น กลับคืนมาแต๊ จึงรีบขึ้นมาไหว้พญาต๋นป้อแห่งต๋น ในขณะนั้นนาเล่า พญาเจ้าก็หื้อเป่ายังหมู่จตุรงคเสนา ออกไปต้อนไปฮับเอายังอ้ายร้อยขอดลูกเขยหล้าแห่งต๋น ก็เอากั๋นแห่แหนนำมหาสัตว์เจ้า พ ร้อมโดยญาสะปริวาร ตังนางรัตนปิมปาราชธิดา เข้าสู่เวียงอินทปัตนคร มีอาชญาหื้อเสนาอำมาตย์มารีบแต่งแป๋งปราสาท หื้อนางรัตนปิมปาลูกหล้า และอ้ายร้อยขอดเขยน้องกั๋นว่าบัวละมวล แล้วเล่าก็อาราธนาเอาโพธิสัตว์เจ้าอ้ายร้อยขอดและนางรัตนปิมปาลูกฮักหล้าแห่งต๋น ขึ้นสู่ปราสาทมณเฑียรหื้อเสนา ออกไปเป่าประวัติข่าวสารหื้อเจ้าไพร่ฟ้าคนตังเมืองตังมวลพร้อมจุคนคน พญาเจ้าก็เวนเกณฑ์ราชสัมปติบ้านเมืองตังมวลหื้อแก่โพธิสัตว์เจ้าร้อยขอดและนางยอดรัตนปิมปาสลีลูกหล้า อุสาราชภิเษกขึ้นเป๋นเอกราชา คือนั่งแต้นคำเหลืองเป๋นพญา ยศใหญ่อยู่ปกห่มไพร่ฟ้า เจ้าเมืองอินทปัตถานคร ใส่จื้อว่าพญาปันธุมติราช อยู่เสวยราชสัมปติ สืบแตนป้อพญาต๋น มหาสัตว์โต ส่วนอันว่าอ้ายทุกขตะร้อยขอดได้เสวย เป๋นเอกราชาพญาในเมืองใหญ่แล้ว ก็ตั้งอยู่ในตสธรรม 10 ประก๋าน ก็หื้อโอวาทกำสอน แก่เสนาอำมาตย์ประชาราษฎร์จาวเมืองตังหลายว่า โผดูกะลาเปื้อนเจ้าเฮาตังหลายเหย จุผู้อันว่าสภาวะอันเกิดมาเป๋นคน มีองค์ลักษณะอันหมดปลอดดีงามล้วนถ้วนจุประก๋าน ก็เป๋นอันยากนักหนา ตัสมาเหตุดังอั้น หื้อตั้งต๋นอยู่ในกองธรรมอันชอบประกอบด้วยดี มีหื้อตานฮักษาศีล ตังศีลห้าศีลแปด กดแขวดไว้กับต๋นบ่ขาด หื้อหมั่นเข้าหานักปราชญ์ฟังธรรม อดตะเมตตาภาวนา ริหลังก่อสร้างไปใจ้ใจ้ จุ่งหื้อตานแก่สมณะจีพราหมณ์และยาจกวณิพกขนขอ อย่าขาดอย่าได้ประมาทศีลธรรมพระเจ้า อย่าประมาทผู้เฒ่าผู้แก่ กูลผู้มีกูลแก่ต๋นแด่เต๊อะ ว่าอั้นก็มีแล มหาสัตว์เจ้าก็บ่ฮู้อิ่มก้ายในอันหื้อตานบ่ขาดสาย สละวัตถุเข้าของเงินคำ ออกตาเตตานวันละ 600,000 คำ ตราบต่อเต้าเมี้ยนอายุแห่งต๋น ก๋านจุติต๋ายก็ได้นำจิตต๋นเมือเกิดบนห้องเลิศเมืองสวรรคเตวโลกก็มีโดยประก๋านดังกล่าวมานี้แล สัตถา อันว่าสัพพัญญูพระพุทธเจ้านำเอาธรรมเตสนายังอตีตมาเตสนา หื้อแจ้งแก่ปริษัทตังสี่จ๋ำปวก มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกา พระก็จุมนุมมายังจาดกยกในอดีตปัจจุบันมา เตรียมกั๋นหื้อแจ้ง พระจึงแสดงเตสนา ว่า ตาตารัตนปิมปายโสธรา อโหสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย นางรัตนปิมปาราชธิดาลูกลาวันนั้น คือหากมาได้นางยโสธรา ปิมปางามแง่ต๋นเป๋นแม่เจ้าราหุลเถร ในกาละบัดนี้แล นางกันธาเตวี อัคคมเหสี แห่งพญาศรีวิมติราชวันนั้น คือหากมาได้นางอุปละวรรณาเถรีภิกขุณี ในกาละบัดนี้แล ส่วนพญาเจ้าเมืองจ๋ำปานครต๋น เอาวัตถุเข้าของเงินคำมาแลกซื้อเอาไหน้ำขะออมแห่งหัวใจ๋ แห่งอ้ายร้อยขอดวันนั้น คือหากมาได้มหาอนันตเถร ต๋นมีเปียรมาอุปัฏฐากอยู่เฝ้าพระตถาคตะ ในกาละบัดนี้แล นางจันตมณีแม่แห่งเจ้าร้อยขอดนางไปหา เซาะกิ๋นฮับจ้างได้ 3 ปี๋ จึงได้ผ้าผืนดีมาผืนนึ่ง วันนั้นบ่ใจ้ใผผู้ใดใค่อื่น คือหากมาได้ นางมหามายา อันเป๋นแม่ไท้ของพระตถาคตะบัดนี้แลนา จัตตาจุตตพราหมณ์ป้ออ้ายร้อยขอดวันนั้น คือว่ามาได้พญาสลีสุทโธทนะต๋นเป๋นปิตา ป้อพระตถาคตะในกาละบัดนี้แล ทุกตะกุมาโร อะหะเมวะโลกนาโถ ส่วนอันว่าจาย จายน้อยกุมารอันเกิดมาตุ๊กข์ยากอนาถา หาตี้เปิ้งบ่ได้ ป้อแม่ไท้ต๋ายละเมื่อยามน้อย นุ่งเสื้อผ้าปูดขาดมาขอดเป๋นปม ได้ร้อยขอดวันนั้นนาเลย บ่ใจ้ใค่ใผต่างนา คือหากมาได้ต๋นพญาพระตถาคตะ ต๋นเป๋นตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แล นครวาสิโน ส่วนอันว่าไพร่ฟ้าจาวเมืองตังสอง ในกาละนั้นคือหากมาได้ บริษัทตังสี่จ๋ำพวก มีภิกขุ ภิกขุณี อุปาสกา อุปาสิกา แห่งพระตถาคตะ ในกาละบัดนี้บ่อย่าจะแลนา ตุมเห ภะวันตา สุตานตังหลาย ตังเด็กญิงจาย และนักบวชเจ้า อันผาถนาใคร่ได้ในเมืองคนนี้เล่า ยังสุขในเมืองฟ้า และสุขในนิพพานเจ้า เป๋นตี้แล้ว จุ่งเอากั๋นปร่ำเป็งกระตำบุญหื้อตาน ฮักษาศีลห้าศีลแปด หมั่นฟังธรรม เมตต๋าภาวนาไปใจ๊ใจ๋ แม่นดังฤๅก็จักได้เถิงสุขสามประก๋าน มีนิพพานเป๋นยอดแก่ต้านตังหลาย ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันกล่าวเตสนายังอ้ายร้อยขอด ก็บังคมสมเร็จเสด็จ วันนี้ได้นำเอาธรรมเตสนาเรื่องอ้ายร้อยขอด เตสน์ออกอากาศหื้อกับศรัทธาญาติโยมพุทธศาสนิกชนตังหลาย ได้ฮับฟังและก็จบลงครบถ้วนพอดี เวลาก็ยังปอมีแหมสักเล็กน้อย ก็จะได้ขอสรุปเนื้อเรื่องหื้อต้านตังหลายได้ฮับฟัง หลังจากตี้จายตุ๊กตาอ้ายร้อยขอด ได้นำเอาหม้อข้าวออม หรือว่าน้ำหม้อน้ำใจ๋แห่งต๋น เข้าไปสู่ยังเมืองจ๋ำปานครตวย เปื้อไปเซาะขายหม้อข้าวออมเต้านั้น จ๋นเรื่องราวก๋านเดินตางไปทราบเถิงหูพญาเจ้าเมืองจ๋ำปานคร พญาเจ้าก็ใค่ฮู้ว่ามันเป๋นจาใด หม้ออันนี้มันมีก้ามีสินจาใด ก็เลยสั่งหื้อเสนาอำมาตย์ไปนำเอาจายตุ๊กตาอ้ายร้อยขอดนี้ เข้ามาสู่บ้านสู่เมืองจ๋ำปานคร แล้วก็ถามเรื่องราวต่างๆ อ้ายร้อยขอดก็บอกว่าหม้อใบนี้เป๋นหม้อข้าวออม เป๋นหม้อน้ำจิตน้ำใจ๋ เป๋นสิ่งของตี้ล้ำก้าหาก้าประมาณบ่ได้ จะเอามาขายหื้อ พญาเจ้าเมืองก็ถามว่าจะขายเต้าใด อ้ายร้อยขอดก็บอกว่าต้านลองกดหมายกดราคามาลองว่าจะหื้อเต้าใด ทีแรกบอกว่าขอไผ่ขอผ่อดูก่อน อ้ายร้อยขอดก็บอกว่า ถ้าจะซื้อก่อนเถิงจะเปิดหื้อผ่อ ถ้าบ่ซื้อก็บ่เป๋นหยังก็ผ่อบ่ได้ พญาเจ้าเมืองก็ตกลงจะซื้อ อ้ายร้อยขอดก็บอกว่าเมื่อต้านจะซื้อก็ขอหื้อสั่งหื้อเสนาอำมาตย์เนี่ย เอาผ้ากั้งเน่อเจ็ดจั๊น เอามากั้งมาบังขึงรอบไว้ แล้วก็อ้ายร้อยขอดก็อุ้มเอาหม้อไหข้าวออมน้ำใจ๋ของตั๋วเก่าเนี่ยเข้าไปต้ามก๋าง แล้วก็หื้อพญาเจ้าเมืองเข้าไปผ่อ พญาเจ้าเมืองจ๋ำปานครก็ตวยเข้าไปผ่อ พอไปผ่อก็ไปหันเป๋นแก้วรัตนมณีเปล่งรัศมีแสงสวยงามเป๋นตี้เปิงอกเปิงใจ๋ พญาเจ้าเมืองก็ถามว่าจะเอาจาใด จะหื้อเต้าใด อ้ายร้อยขอดก็บอกว่า ต้านก็ลองกดมา ก้ามาหื้อ พญาเจ้าเมืองก็เลยหื้อเสนาอำมาตย์ลองมาตี๋ราคาลอ หมู่เสนาอำมาตย์ก็มาตี๋ราคา เป๋นตี้บ่ปออกปอใจ๋เต้าใด ตี๋ราคาหื้อน้อยล้ำไป หม้อข้าญิงข้าจาย พอดีตี๋ไปตี๋มาแก้วต๋าหลุดออกไป นั่นแสดงว่าตี๋ก้าต่ำล้ำไป ก็เลยไปหื้อเสนาเปี้ยค่อมมาแหมคนนึ่ง พญานี่ก็มาตี๋ราคาก้านั้นแหม บอกว่าควรจะเปิงข้าญิงข้าจาย จางร้อยมาร้อย ถ้าเกินกว่านี้ไปก็บ่เหมาะบ่เปิงละ ขนาดก่ำลังตี๋ก้าเต้าอี้ยังบ่ตันออกมาเตื้อ แก้วต๋าก็หลุดไปแหม พญาจ๋ำปานครบ่ฮู้จะเยียะจาใด ก็เลยหื้อไปเซาะผ่อลอคนในบ้านในเมืองเฮาเนี่ย ใผตี้ควรตี้จะนำมาเป๋นคู่กดราคาก้าสินนี้ เขาก็ไปได้เอาแม่เฒ่าคนนึ่ง เป๋นผู้ตี้ผ่อของออกดูของเป๋น อายุอานามเปิ้นได้ 120 ปี๋ ก็มาไหว้สาพญาเจ้าเมืองว่า เออ ของนี้เป๋นลูกแก้วอันวิเศษนักหนา ก็หื้อแลกซื้อเอาเน่อ ด้วยเงินคำ จ๊างม้า ข้าญิง ข้าจาย งัวควาย ตลอดจ๋นหื้อเมืองจ๋ำปานครเนี่ยแหมเกิ่งนึ่ง จึงจะควรแก่ก้าแก้วลูกนี้ ขณะนั้นคนตังหลาย เตวดาตังหลายได้ยินก๋านโกดก้าของอันนี้ ก็โมทนาสาธุก๋าน ผายข้าวตอกดอกไม้ติ๊บลงมาปู๋จาแก้วลูกนี้ พญาเจ้าเมืองก็หื้อตี๋ก๋องฮ้องเป่า แล้วก็ยกเอาสิ่งของต่างๆ ก็แบ่งเมืองหื้อกับอ้ายร้อยขอดแถมกึ่งนึ่ง หื้ออยู่ อ้ายร้อยขอดก็อยู่ตี้เมืองจ๋ำปานครมาเมินปอประมาณ ก็กึ๊ดเติงหาบ้านหาเก่า บ้านเมืองเก่า กึ๊ดหาเมียตั๋วเก่าคือนางรัตนปิมปา ก็เลยเข้าไปขอกราบอำลาพญาเมืองจ๋ำปา เปื้อจะปิ๊กไปสู่ยังเมืองของตนเอง พญาจ๋ำปานครก็อนุญาตป๋งปั๋นหื้อ พร้อมกับหื้อเอาเสนาอำมาตย์ไปตวย อ้ายร้อยขอดก็ปาเสนาอำมาตย์ข้าทาสเจ้าบริพารไปสู่ยังเมืองอินทปัตนคร อันเป๋นเมืองเก่าเมืองเดิม พญาเจ้าเมืองอินทปัตนครได้ยินเสียงตุริยะนนทีมโหรี เสนาอำมาตย์ก้องก๋องมโหระทึกมาแต่ไก๋ ก็กึ๊ดว่า เออ คงจะมีข้าศึกมาลู่จิงเอาบ้านจองเหียก้า ก็เลยบอกหื้อเสนาอำมาตย์ลองไปผ่อไปกอยลอ พอดีข่าวนี้ทราบเถิงรัตนปิมปาลูกหล้า ก็เลยบอกว่า เออ ป้อเหย คงบ่ใจ้เสียข้าศึกหยังก้า คงจะเป๋นอ้ายร้อยขอด ผัวของข้าเจ้า หรือว่าเขยของป้อเนี่ยคงจะมา พญาเจ้าเมืองก็เลยบอกหื้อไปผ่อ นางก็ออกไปยื่อไปผ่อ ปรากฏว่าแม่นอ้ายร้อยขอดแต๊ ก็เลยเข้ามากราบทูลขอกับป้อ ว่า เออ เป๋นพญาอ้ายร้อยขอดแต๊เน่อ ป้อพญาอินทปัตก็เลยหื้อเสนาอำมาตย์ออกไปทูลเจิญเอาอ้ายร้อยขอดเข้ามา แล้วก็ทูลถามเรื่องราวต่างๆ นานา สุดท้ายก็ยกเอาบ้านเอาเมืองหื้อกับอ้ายร้อยขอดได้ปกครอง อ้ายร้อยขอดก็ได้ปกครองไพร่ฟ้าบ้านเมืองมาโดยตลอด สุดท้ายก็ได้อยู่ด้วยศีลด้วยธรรม ตั้งอยู่ในศีลในธรรม โดยทศพิธราชธรรม แล้วก็สั่งจาวบ้านจาวเมืองหื้ออยู่ด้วยศีลด้วยธรรม หมั่นจ๋ำศีลกิ๋นตาน บำเพ็งภาวนาไป จะไปละไปขาดจากศีลจากธรรม ซึ่งศีลธรรมกรรมฐานนั้นน่ะ จะเป๋นสิ่งตี้ปกครองเฮาหื้อได้อยู่เย็นเป๋นสุขได้ บ่หื้อได้ประมาท หื้อเอากำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาเป๋นเครื่องยึดเหนี่ยวตั้งจิตตั้งใจ๋ อุปถัมภ์อุปถากไป นี่คือเนื้อหาสาระ เนื้อเรื่องของอ้ายร้อยขอด ตี้ได้เตสน์เตสนา หื้อกับต้านตังหลายได้ฮับฟังในเจ๊าวันนี้ ต้านตังหลาย พระธรรมเตสนากัณฑ์นี้ แก่นแท้แก่นธรรมก็คือ เปิ้นหื้อมีก๋าน พระพุทธเจ้าเฮานั้นก่อนตี้จะได้มาตรัสผญาสัพพัญญูตญาณเป๋นพระพุทธเจ้า พระองค์ได้สละทรัพย์สิ่งของต่างๆ หื้อเป๋นตาน ตานตึงประโยชน์ส่วนตั๋ว ตานตึงประโยชน์ส่วนรวม เสียสละกู้สิ่งกู้อย่างหื้อตานไป อย่างตะวาอาตมาก็ได้บอกไปแล้วครั้งนึ่งว่าก๋านหื้อตานนั้นมีหลายประก๋านด้วยกั๋น วัตถุตาน อามิสตาน วิทยาตาน ธรรมตาน เหล่านี้เป๋นต้น บ่จ๋ำเป๋นต้องว่า เออ จะตานกับสังฆตานอย่างเดียวเป๋นบุญ อย่างต่างๆ ตี้เฮามีจิตใจ๋อันบริสุทธิ์ เช่นมีวิชาความฮู้ เฮาถ่ายทอดหื้อคนอื่น อันนี้เปิ้นฮ้องว่าเป๋นวิทยาตาน นำธรรมะ อย่างสมมุติเฮาฟังธรรมเจ๊านี้ เอาไปกล่าวขานเล่าบอกต่อกั๋นไป หรือได้ยินครูบาอาจ๋ารย์เปิ้นเตสน์ธรรม หรือเฮามีความฮู้ในด้านหลักธรรมกำสอน เฮาเอาไปเผยแผ่แนะนำคนอื่น อันนี้เปิ้นฮ้องว่าเป๋นธรรมตาน ฮู้จักหื้ออภัย โขดเกลียดกั๋นมา ตลอดจ๋นบ่ถูกใจ๋ใผ บ่ตัดโด่งป้องใผ หื้ออภัยกั๋นไป บ่ถือโต้ษโกรธต๋า บ่กระตำเวร บ่ขอดโต้ษกระตำเวรใผ อันนี้เปิ้นฮ้องว่าหื้ออภัยตาน สิ่งเหล่านี้ต้านตังหลาย เป๋นสิ่งตี้เฮาควรจะประพฤติปฏิบัติ ถ้าเฮาฮู้จักหื้ออภัยหื้อตาน โดยก๋านหื้อตานอย่างต่างๆ ตี้อาตมาได้บอกไป แล้วก็มีศีลมีธรรมอย่างน้อย ก็หื้อมีศีลห้า ศีลแปด ประพฤติปฏิบัติ สุดท้ายเฮาจะอยู่ตวยกั๋นอย่างสันติสุข ก็ขอฝากเป๋นธรรมะบรรณาการกับต้านตังหลาย เจ๊านี้เวลาก็หมดลงพอดี จ๋ำเป๋นจะต้องนำรายการจากไปก่อน วันนี้เวลาหมดลงแล้ว อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ วัดวังสิงห์คำ ผู้ดำเนินรายการ ขอนำรายการจากต้านตังหลายไปก่อน ขอความสุขความเจริญในศีลในธรรม จงได้บังเกิดมีกับสมณศรัทธา และมูลศรัทธาตังหลาย อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศรีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริม ตัวเราได้ฟัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ แสงทองร่ำไรในยามอุสา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระ ระทัยชโลมใจ๋คน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจไทยไม่ลืม เสียงสายลมแผ่วเบาเหมือนเอ่ยคำปลอบ ว่าพระองค์ยังอยู่ใกล้ ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่านใจ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง เรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ก็สามารถฝึกขึ้นมาได้ ขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน ต่างประจานคุณพ่อสิ้นดี สงสารคุณแม่ ลำบากแท้หาเงินมาให้ ได้มาเท่าใด ก็ใช้จนหมดไม่มี ขัดสนจนยาก ลำบากข้นแค้นเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน ชอกช้ำระกำหมองหม่น ซ้ำถูกคนเขานินทา กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า หากมัวแต่เมา คนเขายังหมิ่นเรื่อยมา กลับตัวเสียใหม่ กลับใจมาพัฒนา พ่อจ๋าจะมีคุณค่า เลิกดื่มสุรา เลิกการพนัน งานเผยแผ่เป็นหัวใจสำคัญของพระพุทธศาสนา พระพุทธเจ้าอุบัติขึ้นมาบนเป้าหมายแห่งการเผยแผ่ความดี นำความดีไปแทรกไว้ในจุดที่มีความดีไม่มาก ค่อยๆ เจือจางจนกระทั่งความไม่ดีนั้นหายไป เหลือแต่ความดี หรือมีดีมากกว่าไม่ดี นักเผยแผ่จึงเปรียบเสมือนหมอที่วินิจฉัยโรค แล้วค่อยๆ ทดลองยา เมื่อเห็นว่าให้ยาถูกโรคก็คอยดูแลไม่ให้เกิดโรคแทรกซ้อนตามขึ้นมาอีก หมอต้องไวต่อการเรียนรู้เรื่องโรค และวิธีรักษาโรคฉันใด พระสงฆ์ซึ่งเป็นเสมือนจิตแพทย์ของสังคมก็ไวต่อการเปลี่ยนแปลงของโลก และวิธีบำบัดโรคที่มากับโลกฉันนั้น ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา